알베르 까미 에세이 11 티파사에 돌아오다. 알베르 까미 지음 장소미 옮김. 그대는 아버지의 집에서 멀리 떠나 성난 영혼으로 항해하며 바다의 암초들을 넘고 넘어 낯선 땅에 살고 있구나. 에우리피데스 메데이아. 알제에 닷새째 비가 쉼 없이 내리더니 끝내 바다를 적시고야 만다. 도무지 고갈되지 않을 듯한 하늘 꼭대기에서 장대비가 줄기차게 쏟아져 내린다. 굵고 억세다 못해 끈적거리는 빗줄기가 물구비를 공격한다. 거대한 스펀지처럼 폭신폭신한 잿빛 바다가 윤곽이 희미한 해안선에서 부풀어 오른다. 하지만 수면은 한결같은 빛발 아래서 거의 정지된 듯 보인다. 다만 드문드문 보일 듯 말 듯한 거대한 움직임이 바다 위로 뿌연 수증기를 들어 올리고 그 수증기가 허리띠 같은 축축한 대로 아래의 항구로 밀려온다. 사방의 하얀 벽들에서 빗물이 줄줄 흐르는 도시도 또 다른 김을 내뿜고 이것이 바다에서 밀려오는 수증기와 만난다. 그러니 어느 방향으로 몸을 돌려도 물을 호흡하는 기분이었다. 아니, 공기를 들이켜는 기분이었다. 내게는 늘 여름의 도시로 남아있던 알제의 12월. 물에 빠진 바다를 앞에 두고 나는 걸었고 기다렸다. 유럽의 밤에서 얼굴들의 겨울에서 도망쳐 나온 참이었다. 그러나 여름의 도시에서도 웃음은 사라졌고 눈에 보이는 건 오직 구부정하고 번들거리는 등뿐이었다. 저녁이 되어 공격적인 조명의 카페로 피신해 들어가면 이름은 기억나지 않아도 낯익은 얼굴들에서 내 나이가 읽혔다. 그저 나처럼 젊었던 사람들이 더는 젊지 않다는 걸 깨달았던 것이다. 나는 정확히 무얼 기다리는지도 모른 채 고집스레 버텼다. 어쩌면 티파사로 돌아갈 순간을 기다린 것은 아닐까? 젊은 시절의 장소로 돌아가 20살에 사랑하고 열렬하게 즐겼던 것을 40살에 되살리려 하다니 분명 엄청난 광기, 처벌받는 것으로 끝날 광기다. 나는 이미 이 광기의 경고를 받았더랬다. 내게는 청춘의 끝을 의미했던 몇 년간의 걸친 전쟁의 종식 이후에 이미 티파사에 돌아간 적이 있었던 것이다. 그곳에서 나로서는 잊을 수 없었던 그 자유를 되찾고 싶었던 것 같다. 사실 20년도 더 전에 나는 그 장소에서 오전 내내 폐허들 사이를 헤매고 다니며 압생트 풀 향기를 들이마시고 따뜻한 돌에 기대어 몸을 데우고 봄을 넘겨 살아남았으나 이내 꽃잎들을 떨어뜨린 작은 장미들을 발견하며 보냈다. 매미들도 지쳐 나가 떨어져 입을 다무는 정오가 되어서야 나는 모든 것을 삼켜버리는 빛의 탐욕스러운 불길에서 도망쳤다. 밤에는 더러 별들이 넘쳐 흐르는 하늘 아래서 뜬 눈으로 잠자곤 했다. 말하자면 나는 살고 있었던 것이다. 그로부터 15년 뒤 나는 첫 물결들이 가까이에서 철썩거리는 나의 폐허를 되찾았다. 씁쓸한 나무들로 뒤덮인 들판을 따라서 잊힌 도시의 길들을 걸었고 해안을 굽어보는 작은 언덕들에서 빵 색깔의 기둥들을 쓰다듬었다. 그러나 폐허는 이제 철조망으로 둘러쳐져 허용된 입구들을 통해서만 안으로 들어갈 수 있다. 또한 밤 산책은 아마도 풍기 단속을 위한 것인 듯한데 아예 금지되었다. 낮에는 정식으로 고용된 경비원과 마주쳤다. 아마도 우연일 텐데 그날 아침 폐허 저녁에 비가 내렸다. 나는 갈 곳을 잃은 채 고독하고 축축한 들판을 걸으며 적어도 지금까지는 변함없는 그 힘, 바꿀 수 없다는 것을 인정하고 나면 있는 그대로 받아들일 수 있게 해 주었던 그 힘을 되찾으려 애썼다. 실상은 시간을 거슬러 올라가 내가 사랑했지만 아주 오래전 어느 날 갑자기 사라져 버린 얼굴을
세계에 다시 되돌려 줄 수는 없는 법이었다. 1939년 9월 2일, 나는 계획했던 그리스 여행을 떠나지 않았다. 반면에 전쟁은 우리의 코앞까지 다가와 그리스 전체를 뒤덮었다. 그날 나는 검은 물이 가득 고인 고대 석관들이나 빗물을 흠뻑 머금은 능수버들 앞에서 그 거리를, 그리고 태양빛에 달궈진 뜨거운 폐허와 철조망이 가르는 그 세월을 내 안에서도 되찾았다. 처음부터 나의 유일한 풍요였던 아름다움의 장관 속에서 자라난 나는 충만감으로 인생을 시작했다. 이후에 철조망이, 그러니까 폭정, 전쟁, 경찰들, 반항의 시대가 이어졌다. 밤과 결판을 내야 했다. 낮의 아름다움은 한낮 추억에 불과했다. 진흙탕이 된 이 티파사에서 추억 자체가 희미해졌다. 내가 이곳에 온 건 분명 아름다움, 충만감 혹은 젊음을 위해서였건만, 타는 듯한 햇빛 아래서 세계가 돌연 예전에 생겼거나 새로 생긴 주름과 흉터들을 드러냈다. 세계는 한순간에 늙어버렸고 더불어 우리도 늙어버렸다. 내가 이곳에 찾으러 왔던 도약, 그것은 자신이 이제 도약하리라는 것을 모르는 이에게만 가능하다는 것을 나는 잘 알고 있었다. 약간의 순수함 없이는 사랑도 없다. 순수함은 어디에 있었던가? 제국들은 무너졌고 국가와 인간들은 서로의 목을 물어뜯었다. 우리의 입은 더럽혀졌다. 처음엔 순수한 줄 모르고 순수했던 우리가 이제는 원하지도 않았는데 죄인이 되었다. 신비는 학문의 발달과 함께 커져갔다. 바로 그 때문에 우리는 이 얼마나 우스운가 도덕에 몰두한다. 무력해져서 미덕을 꿈꾸다니. 순수했던 시절에 나는 도덕이 있는 줄도 몰랐다. 이제는 도덕을 알았지만 그에 걸맞게 살아갈 능력이 없었다. 마치 예전에 내가 그토록 좋아했던 언덕에서 파손된 사원의 비에 젖은 기둥들 사이를 거닐며 포석과 모자이크들 위를 걷는 발소리만 들리는 누군가를 뒤따르지만 결코 따라잡을 수 없는 기분이었다. 나는 파리로 돌아갔고 몇 해 뒤 다시 여기 내 고향에 돌아왔다. 그 모든 세월 동안 나는 막연히 무언가가 아쉬웠다. 일단 한번 강렬한 사랑을 맛보면 또 다시 그 격정과 빛을 찾느라 인생을 보내게 된다. 아름다움과 자신에게 주어졌던 감각적 행복을 포기하고 오직 불행만 섬기려면 위대함이 요구되겠지만 내겐 그 위대함이 없다. 그러나 배제를 강요하는 그 어떤 것도 진리는 아니다. 고립된 아름다움에는 결국 이맛살이 찌푸려지고 혼자만의 정의는 억압이 된다. 한쪽을 배제하고서 다른 쪽을 섬기려는 자는 아무도 자기 자신조차 섬기지 않는 것일 뿐더러 종국엔 불의를 갑절로 섬기는 격이 된다. 경직되다 못해 어떤 것에도 놀라워하며 감동할 줄 모르고 모든 것이 그저 그런 날이 오면 인생은 되풀이의 연속이 된다. 유배의 시간이다. 메마른 삶의 시간, 죽어버린 영혼의 시간이다. 소생하기 위해서는 은총, 자기망각 또는 조국이 필요하다. 어느 아침 길 모퉁이를 돌면 감미로운 이슬 한 방울이 심장에 떨어졌다가 증발한다. 하지만 아직 신선함은 남는다. 심장이 요구하는 건 언제나 그 신선함이다. 나는 다시 떠나야만 했다. 그리하여 두 번째로 찾은 알제에서 나는 다시는 돌아올 수 없으리라 여기며 떠났던 그 출발 이후로 한 번도 그친 적이 없는 듯한 폭우 속을 다시 걸으며 비와 바다 냄새가 밴 무한한 멜랑콜리 속에서 안개 낀 하늘이며 비를 피하는 사람들의 저 뒷모습이며 유황빛 조명이 손님들의 얼굴을 일그러뜨리는 카페들에도 불구하고 고집스레 희망을 간직했다. 더구나 좀처럼 그칠 것 같지 않은 알제이 폭우지만 단 2시간 만에 불어나 수 헥타르의 땅을
휩쓸었다 가도 순식간에 말라붙는 내 고향의 강물처럼 어느 순간 뚝 그치리라는 걸 나는 알고 있지 않았던가? 과연 어느 저녁 거짓말처럼 비가 그쳤다. 나는 하룻밤을 더 기다렸다. 물기 머금은 아침이 순결한 바다 위로 눈부시게 솟아올랐다. 물에 씻기고 또 씻기는 거듭된 세척으로 가장 가느다랗고 가장 투명한 그물 조직까지 드러난 눈동자처럼 맑은 하늘에서 사방으로 번지는 빛이 내려와 집 한 채 한 채, 나무 한 그루 한 그루에 다감한 그림, 경탄을 자아내는 새로운 풍경을 선사했다. 세계의 첫 아침에 대지는 이와 비슷한 빛 속에서 떠올랐으리라. 나는 다시 티파사 여행길에 올랐다. 이 69km의 여정 동안 어느 하나도 나를 추억과 격한 감동에 휩싸이게 하지 않는 길이 없다. 사납던 유년 시절, 나른하게 부르릉거리는 차소리 속에서 몽상에 잠기던 청소년 시절, 아침 싱그러운 여자아이들, 해변 늘 최대로 힘을 주어 불끈거리는 젊은 근육들, 저녁이면 16살의 가슴에서 스멀거리던 희미한 불안, 살고자 하는 욕망, 영광, 그리고 여러 해가 지나도록 변함없이 똑같은 하늘. 힘과 빛이 고갈되지 않고 그 자신도 만족할 줄 모르는 하늘은 몇 달 동안 재래의 시간인 정오가 되면 해변에 십자가처럼 받쳐진 재물들을 하나하나 차례로 삼켰다. 또한 아침에는 거의 감지되지 않는 변함없이 똑같은 바다도 있다. 사헬 지대와 청동빛 포도밭 언덕길을 지나서 해안 쪽으로 내려가자마자 바로 보이는 지평선 끝에 바다가 펼쳐졌다. 하지만 나는 바다를 보기 위해 멈추지 않았다. 슈누아 산이 다시 보고 싶었다. 단 한 덩어리로 윤곽을 드러내며 서쪽의 티파사만을 따라 펼쳐지다가 자진해서 바다로 내려가 잠겨있는 저 육중하고 단단한 산이 가까이 다가가기도 전에 저 멀리 아직 하늘과 분간되지 않는 푸르고 옅은 수증기 같은 산이 보인다. 산이 가까워짐에 따라 점점 짙어지더니 주변에 바닷물 색깔을 띠면서 놀랍도록 힘차게 솟은 파도가 잔잔한 바다 위에서 그 모습 그대로 일순간에 굳어버린 듯한 거대하고 정지된 파도 형상이 된다. 더 가까이 티파사 마을 입구에 이를 무렵 갈색과 녹색의 준엄하고 거대한 덩어리, 어떤 것에도 흔들리지 않고 끄떡없을 이끼 낀 노쇠한 신령이 우뚝 모습을 드러낸다. 이 신령은 나를 포함한 그의 자식들의 안식처이자 항구다. 그 산을 바라보며 나는 마침내 철조망을 통과하여 폐허 속에 들어선다. 12월의 영광스런 햇빛 아래 이 황량한 자연 속에서 나는 계절과 세계에도 불구하고 내가 찾으러 왔던 것을 정확히 찾았다. 그것은 내게만, 정녕 나에게만 주어진 것으로 인생에서 오직 한두 번만 일어나고 이후에도 그것으로 완전히 충족되었다고 여기며 살아갈 수 있는 종류의 것이다. 올리브 열매가 땅바닥 여기저기에 널린 고대 광장에서 저 아래로 마을이 내려다 보였다. 아무 소리도 들려오지 않았다. 투명한 대기 속에서 희미한 연기가 피어올랐다. 바다 또한 침묵했다. 번쩍거리는 서늘한 빛에서 끊임없이 쏟아져 나오는 물세례에 숨이 막힌 듯했다. 멀리 슈노아산에서 들려오는 희미한 수탉의 울음소리만이 낮에 덧없는 영광을 찬양하고 있었다. 폐허역 저편 육안으로 보이는 가장 먼 풍경은 수정처럼 투명한 대기 속에 우묵우묵 얽은 돌들과 압생트 풀들과 나무들과 말짱한 돌 기둥들 뿐이었다. 헤아릴 수 없는 찰나의 순간 동안 아침이 정지하고 태양이 멈춘 듯했다. 그 빛과 침묵 속에서 분노와 어두운 밤의 세월이 서서히 녹고 있었다. 내 안에서 거의 잊고 있었던 소리가 들려왔다. 마치 오래전에
멎었던 심장이 다시 조용히 뛰기라도 하듯이. 이제 나는 깨어났고 침묵을 구성했던 저 들릴 듯 말 듯한 소리들을 하나하나 식별할 수 있었다. 그칠 줄 모르는 새들의 나지막한 울음소리, 암석 밑에서 일렁이는 바다의 짧고 가벼운 한숨, 나무들의 전율, 돌 기둥들의 눈먼 노래, 압생트 풀들이 스치며 사각거리는 소리, 도마뱀들이 도망치는 소리. 나는 그 소리들을 들었고 또한 내 안에서 올라오는 행복의 물결 소리에도 귀를 기울였다. 일순간에 지나지 않을지언정 마침내 항구에 돌아온 기분이었고 이 일순간은 이제 더는 끝나지 않을 터였다. 하지만 얼마 못 가 하늘에서 태양이 확연히 한 단계 높아졌다. 티티새 한 마리가 짧게 선창하자 그 즉시 새들의 노랫소리가 곳곳에서 환희와 즐거운 불협화음과 끝없는 황홀경과 함께 목청껏 터져 나왔다. 낮이 다시 흘러가기 시작했다. 이 낮이 나를 저녁으로 데려다 놓으리라. 정오에 나는 지난 며칠 동안 몰아치던 성남 파도가 물러가면서 남겼을 법한 거품 같은 헬리오프 꽃들로 뒤덮이고 절반은 모래 땅인 비탈에 서서 이 무렵이면 기신한 동작으로 겨우 들썩거리는 잔잔한 바다를 바라보았다. 그렇게 나는 오래도록 방치하면 존재가 말라붙게 될 두 가지 갈증을 해소했다. 두 가지 갈증이란 바로 사랑하는 것과 찬탄하는 것. 사랑받지 못하는 것은 그저 불운일 뿐이나 사랑하지 않는 것은 불행이기 때문이다. 오늘날 우리 모두는 이 불행 때문에 죽어간다. 피와 증오가 심장을 여위게 하기 때문이다. 정의를 오래도록 요구하다 보면 정작 정의를 탄생시킨 사랑이 소진된다. 우리가 살고 있는 세계의 아우성 속에서 사랑은 불가능하고 정의는 미흡하다. 바로 그 때문에 유럽이 낮을 증오하고 오직 불의와 불의를 대립시킬 줄만 아는 것이다. 정의가 말라 비틀어져서 내용물인 과육은 씁쓸하고 말라붙었는데 껍질만 탐스러운 오렌지가 되지 않도록 하려면 내면의 신선함과 기쁨의 샘을 원형 그대로 간직해야 하고 불의에서 도망친 낮을 사랑해야 하며 그렇게 쟁취한 빛을 무기 삼아 다시 투쟁해야 한다는 것을 나는 티파사에서 거듭 발견했다. 나는 이곳에서 오래된 아름다움과 젊은 하늘을 되찾았고 우리의 관계가 최악으로 치달은 몇 해의 세월 동안 그 하늘의 기억은 나를 한 번도 떠나간 적이 없었음을 마침내 깨달으면서 나의 행운을 가늠할 수 있었다. 결국 내가 절망하는 것을 막아준 것은 바로 그 하늘의 기억이었다. 티파사의 폐허가 우리의 공사장이나 잔류물보다 더 젊다는 것을 나는 줄곧 알고 있었다. 그곳에서 세계는 늘 새로운 빛 속에서 매일 다시 시작되고 있었다. 오 빛이여, 고대 비극에서 자신의 운명과 마주한 모든 등장인물들의 외침이여, 이 마지막 호소는 또한 우리의 지식이기도 하다. 나는 이제 그것을 알았다. 겨울 한가운데서 마침내 내 안에 보이지 않는 여름이 있다는 것을 알았다. 나는 다시 티파사를 떠나 유럽과 유럽의 투쟁을 도로 마주했다. 하지만 그 한나절의 기억이 여전히 나를 지탱하며 나를 열광시키는 것과 짓누르는 것을 똑같은 마음으로 받아들이게 해준다. 우리가 사는 이 어려운 시기에 아무것도 배제하지 않는 것, 그리고 하얀 실과 검은 실로 끊어질이 많지 팽팽한 동아줄을 꼬는 법을 배우는 것 외에 달리 무얼 바랄 수 있겠는가. 이만하면 지금까지 내가 한 모든 행동과 말을 통해 그 두 세력을 명백히 인정한 듯하다. 그 둘이 서로 모순될 때조차 말이다. 나는 내가 태어난 곳인 빛을 부정할 수 없었고 그러면서도 이 시대의 속박을 거부하려 들지 않았다. 여기서 티파사라는 부드러운 이름에
보다 요란하고 잔인한 다른 이름들을 대립시키는 것은 너무 쉬운 일이라. 오늘날의 인간들에게는 정신의 언덕들에서 범죄의 대도시로 가는 내면의 길이 있고 나는 그 길을 양방향으로 달려본 바 훤히 안다. 당연히 우리는 언덕에서 휴식하거나 잠들 수 있고 아니면 범죄 속에 기거할 수도 있다. 그러나 우리가 존재하는 어느 한쪽을 포기한다면 우리 자신도 존재하기를 포기해야 한다. 다시 말해 남의 대리로 살거나 사랑할 수밖에 없는 것이다. 삶의 어느 것도 거부하지 않고서 살아가려는 의지야말로 내가 세상에서 가장 추앙하는 미덕이다. 사실 나는 적어도 드문드문하게나마 그 미덕을 실행했더라면 좋았을 것이다. 우리 시대만큼 최선과 최악을 동등하게 받아들일 것이 요구되는 시대에도 없기에 나는 아무것도 피하지 않고서 이중의 기억을 정확하게 간직하고 싶었다. 그렇지 않다. 아름다움이 있고 모욕당하는 사람들이 있다. 아무리 어려운 임무일지라도 나는 결코 어느 한쪽도 배반하고 싶지 않다. 이 또한 도덕에 가깝지만 우리는 도덕을 넘어서는 무엇을 위하여 살고 있는 것이다. 그것에 이름을 붙일 수만 있다면 세계가 얼마나 고요해질지. 티파사 동쪽의 생트 살자 언덕 위에 저녁이 깃든다. 사실 아직 환하지만 빛 속에서 보이지 않는 조락의 기운이 낮의 끝을 알린다. 밤처럼 가벼운 바람이 인다. 돌연 파도 없는 잔잔한 바다가 방향을 틀더니 지류 없는 커다란 강줄기처럼 수평선 한 끝에서 다른 끝으로 흐른다. 하늘이 어두워진다. 이제 신비가 시작된다. 밤의 신들, 쾌락의 저승이 시작된다. 하지만 이 현상을 어떻게 설명할까? 내가 이곳에서 가져가는 작은 동전의 선명한 면은 내가 그 한나절 동안 배웠던 모든 것을 내게 복습시키는 아름다운 여인의 얼굴이고 돌아오는 동안 내 손끝에 만져지는 다른 면은 부식되었다. 입술 얻는 그 입으로 무슨 말을 할 수 있을까? 날마다 내 무지와 행복을 일깨워주는 또 다른 신비한 목소리가 내 안에서 이야기하는 이런 말이 아니라면 말이다. 내가 찾는 비밀은 올리브나무 골짜기의 포도 덩굴 냄새를 풍기는 낡은 집 주변, 차가운 풀과 제비꽃들 밑에 묻혀 있어. 나는 20년 이상을 그 골짜기와 그 비슷한 다른 골짜기들을 지나다니며 말 못하는 염소치기들에게 묻거나 아무도 살지 않는 폐허의 문을 두드려 댔지. 더러 아직 환한 하늘에 첫 별이 반짝일 무렵에 가느다란 빛의 비를 맞으며 나는 안다고 믿었어. 사실 난 알고 있었고 어쩌면 줄곧 알고 있었는지도 몰라. 하지만 아무도 이 비밀을 알고 싶어 하지 않고 아마 나 또한 알고 싶지 않은 걸 거야. 난 내 가족과 헤어질 수 없거든. 나는 돌과 안개로 지은 부유하고 볼성 사나운 도시를 지배한다고 믿는 가족과 함께 살고 있어. 가족은 밤낮으로 집이 떠나가라 떠들어대고 어느 누구 앞에서도 굽히지 않는 그들 앞에서 모두가 굽신거리지. 그들은 모든 비밀에 귀를 막고 있어. 나를 떠받치는 그들의 권력이 나는 지겹기만 하고 어떨 땐 그들의 고함에 질리기도 해. 하지만 가족의 불행은 곧 나의 불행이기도 하거든. 우리는 같은 핏줄이니까 똑같이 무력하고 공범이며 시끄럽기 짝이 없지. 나만 해도 돌들 사이에서 소리치지 않았느냐고? 그래서 내가 잊으려고 애쓰는 거야. 우리의 강철과 불의 도시 속을 걷는가 하면 어두운 밤에게 용감하게 웃어 보이고 폭풍우를 소리쳐 불러보거든. 난 충실할 거야. 사실 난 잊었어. 이젠 적극적이 될 거고 아무 소리도 듣지 않을 거야. 하지만 어쩌면 어느 날 우리가 탈진과 무지로 죽게 되었을 때 우리의 떠들썩한 묘지를 버리고 골짜기로 가서 똑같은 빛 아래 누워 마지막으로 한 번쯤은
내가 알고 있는 걸 배울지도 몰라. 1952년